여러분, 층간소음 때문에 고생 많으시죠? 마음 편하게 두 발 뻗고 쉬어야 할 공간인 아파트가 이웃 간에 서로 얼굴 붉히는 일이 자주 일어나고 갈등이 심해지는 경우, 이웃 간에 살인까지 일어나는 공간 아파트. 언제까지 참고 살아야 할 수는 없는 노릇이잖아요. 현실적인 대안은 이사인데 어디 이사가 쉬운가요? 이사를 하고 싶지만 턱에 빠질 만큼 치솟는 아파트 값에 이사는 엄두도 못 내셨죠? 거기다가 대출 규제로 이사를 고려했다가도 얘네 고개를 가로젓기 일쑤셨을 겁니다. 하지만 여러분, 쥐가 쫑긋할 만한 소식이 있습니다. 내 돈 들어가는 건 현금 2에서 3천만 원대면 되고 금융이자 최저금리 2%에 세금 없는 아파트 1호선 라인 역세권에 도보로 10분 거리, 강남까지 딱 40분대, 1000세대가 넘는 대단지 아파트에 1000평이 넘는 커뮤니티까지 5분 거리에 유치원 초중고 위치, 새로 개발되는 깨끗한 신도시의 첫 공급 아파트. 이 아파트가 궁금하신 분들은 클릭!